ชีวิตเป็นจั่งใดน้อ ขอถามแหน่ จั่งได้มาบวชโดยข้าน้อย ครูบาแต่ก่อนก็เห็นชีวิตของตัวเองว่า มาบวชศึกษาเพื่อที่อยากรู้ว่าธรรมะคำสอนของพระพุทธเจ้านี้ มันเป็นคำสอนที่เฮ็ดให้ทุกคนสามารถพ้นจากทุกข์ มีความเชื่อว่าการที่เฮามาบวชศึกษานี้ เฮาสามารถแก้ปัญหาได้ทุกอย่างของชีวิต ก็เลยเกิดมีความศรัทธาในการที่จะบวชจะศึกษาธรรมะของพระครูบาอาจารย์ต่างๆ ที่เคยศึกษามา เคยปฏิบัติมา ดังนั้น จากการที่เฮาแสวงหาครูบาอาจารย์ หลายบ่อนหลายแห่ง เฮาก็จะได้รู้สิ่งใหม่ๆ ตลอด จิตใจมันก็ยังมีความรู้สึกว่ามันยังบ่มีที่พึ่ง ก็เพราะเฮายังบ่รู้เกี่ยวกับจิตใจของตัวเอง และบ่รู้แจ้งกับธรรมชาติ เคยไปธุดงค์ตามภูเขา ตามป่า ทั่วประเทศ อยู่ไทยอยู่ลาวก็เคยไปธุดงค์มา ทุกๆ ปี แต่ก็รู้สึกว่า มันก็ยังมีทุกข์อยู่ในจิตในใจ มันก็ยังมีความวังเวงลักษณะแบบเหมือนกับคนที่ยังบ่มีที่พึ่ง ยังบ่มีหลักของตน มันยังมีการปั่นป่วนของจิตใจ ไหลกับอารมณ์ความคิด ความปรุงแต่งต่างๆ มันก็ไปกับความคิดความปรุงไป บางครั้งก็วุ่นวาย บางครั้งก็สงบ บางครั้งก็หงุดหงิดไปตามเรื่องราวของมัน พอได้ฟังธรรมะของพระอาจารย์มหาธีราภาไร้นามแล้ว เป็นจั่งใดแหน่น้อ โดยข้าน้อย ก็รู้สึกว่า ธรรมะของพระอาจารย์ได้ยินเสียงแล้วมันเกิดความชอบใจและแปลกใจที่บ่เคยได้ยินธรรมะแบบนี้ มันเป็นธรรมะที่ง่ายๆ คือเว้าแล้วก็คือมีความเข้าใจง่าย ตั้งแต่เฮาบวชมา 10 ปี เฮายังบ่เคยเห็นว่าเฮาได้หยัง แต่หมู่เพื่อนก็ถามว่า ท่านปฏิบัติธรรมมาได้อะไร ปฏิบัติธรรมมาเป็นจั่งใด เห็นอะไรบ้าง เห็นหยังแด่ แต่ครูบาก็รู้สึกว่า เอ้า เฮาปฏิบัติมา 10 ปีบ่เคยได้หยัง และบ่ฮู้ว่าจะได้หยังนะ บัดนี้มาฟังธรรมะพระอาจารย์